ครับผม สวัสดีครับ สวัสดีครับ พอดีเอฟซีเพิ่นโทรมาขอเลขนะอาจารย์ ก็เลยเดี๋ยววางสาย ครับผม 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 ครับ ผม ครับ เป็นเลขไหนเนาะอาจารย์ เลขโค้งสุดท้ายเนี่ย เป็นรัฐบาลไทยครับ เพราะว่ามื้ออื่นผมสิติดธุระ โอ้ ติดธุระเนาะอาจารย์เนาะ นี่สิลงไว้ก่อนเนาะอาจารย์เนาะ ครับผม ให้เอฟซีลงก่อน ไปเสี่ยงฝัน ไปพิจารณา ครับ มื้ออื่นเนาะ ครับ ได้ครับ ก็เพิ่นทำพิธีหั่นล่ะ หมอรวยเพิ่นเอาเงินฮ้างเงินหยังมาเฮ็ดนะ เงินโบราณนะ ครับผม เพิ่นก็มาลงมาแต่งขันห้าขันแปดอยู่วัดหั่นล่ะ เพิ่นเคยสวด เคยเฮ็ดนะ อาจารย์ ครับ เคยไปกับเพิ่น อาจารย์ผู้สวดน่ะนะ บ่แม่นอาจารย์กับวัดดอก แต่ว่าเพิ่นสนิทสนมกับผมนี่ล่ะ ผมก็ให้เพิ่นมาเฮ็ดให้นะ อ๋อ ครับ พอได้มาซอยสร้างซอยแปลงเนาะอาจารย์เนาะ ซอยงานนี่ มันได้ซอยงานนี่ล่ะ หมอรวยเพิ่นเคยลงงวดก่อนอยู่กับเพิ่นเทื่อนึงแล้วล่ะ เหิงแล้วล่ะ ครับ ไปลงต่างอำเภอนะ ไปลงอยู่วัด มีต้นยางใหญ่ได้โตๆ 72 ตัวเดียว เพิ่นเคยเฮ็ด เคยเข้า เคยได้อยู่เรื่อย พวก ส.ส. อยู่อำเภอโพธิ์ไชย จังหวัดอุบล แล้วเคยได้นำเพิ่นหลายล้านนะ อาจารย์ผู้นี้เพิ่นเก่ง โอ้ เก่งบ่อาจารย์ เพิ่นเก่งในด้านการสวด การลงเงินลงหยังนี่ล่ะ ของเก่า ครับ พอดีไปนำหาเพิ่นพ้อ พอดีเอาเพิ่นมาเฮ็ดให้นะ พอได้ซอยพระนี่แหละ ครับ ก็เลยอยากให้เอฟซีเฮามีโชคมีชัยนำกันนี่ล่ะ หมอรวยพอได้ซอยกัน เอาง่ายไป พอได้ เอาง่ายว่าได้ครูบาอาจารย์ผู้เพิ่นเก่งด้านเฮ็ดของเก่าเนาะอาจารย์เนาะ แม่น แม่น มันก็เก่งของเก่า ชำนาญในการสวดการหยังนี่ล่ะ นำการเบิ่งเลขนี่ล่ะ ครับผม สวดเพิ่นสิขึ้นนำแป้งนำหยัง เพิ่นมีพิธีเฮ็ดของเพิ่น มีบักพร้าว มีหยังหลายอย่างอยู่นะ ครับผม เพิ่นขอเจ้าภูมิที่เพิ่นก็สวดไป เพิ่นนั่งอยู่ผู้เดียวบัดนี้ เพิ่นแล้วเพิ่นก็สิเบิ่งให้ ก็มาเบิ่งนำเพิ่นนะ ครับ พอจบพิธีเพิ่นก็จั่งเอิ้นมาเบิ่ง นั่งสวดผู้เดียว เพิ่นเคยเฮ็ดเคยได้เนาะอาจารย์เนาะ แม่น แม่น โอ้ย เคยได้หลายเที่ยวอยู่กับเพิ่นนะแต่กี้ ครับ แต่ก็ผม แต่สมัยผมเดินนำกัน ผมก็ห่างเหินกัน ก็บ่ได้ค่อยไปนำเพิ่น พักหลังหั่นนะ หมอรวยก็นำโตเพิ่นมาเฮ็ดให้ ครับผม ถ้าบ่มีการมีงาน ผมก็บ่รบกวนดอก เรื่องแนวนี้มัน มันก็บ่อยากอันนี้ปานใดหั่นนะ บ่อยากรบกวนเพิ่นนะ ครับ เพราะว่าเฮามีแนวเฮ็ดแนวสร้างเนาะอาจารย์เนาะ แนวเฮ็ดแนวสร้าง คันเฮาไปสิหวังรวยหวังหยัง บ่ได้เฮ็ดได้สร้างหยัง มันก็มันสิบ่เป็นปาฏิหาริย์ปานใดหั่นนะ อ๋อ ครับ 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 นี่ก็เลย จุดประสงค์เฮาว่าเฮาเฮ็ดสร้างองค์พระใหญ่เนาะอาจารย์เนาะ แม่น พัฒนาวัด แม่น พัฒนาวัดป่าเนาะ ว่าง่ายโลด ครับ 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 ก็เลยไปเชิญเพิ่นเนาะ มาซอยเฮ็ด ก็พอดีก็เพิ่นให้ ครับผม ครับ ครับผม ครับผม แม่น แม่น เลยเชิญเพิ่นมาเฮ็ด ก็ตัวเลขเพิ่นได้ เพิ่นเบิ่ง เพิ่นก็ 935 935 เนาะอาจารย์เนาะ 935 ก็ตัด 935 ก็ตัดซื้อเอาเพิ่นว่า ตัดซื้อเอา เฮาก็สิ 53 93 95 95 เฮาก็มันออกแล้ว เฮาก็เบาๆ ติเพิ่นว่านะ แม่นครับ ได้ออกแล้วก็เบาลงเนาะ ไอ้กัน 6 เบา กัน 63 ตัววง 65 ตัววง ครับผม ครับผม หมอรวยตัดเก่งอยู่ดอกเนาะ ครับ ตัววงกลมเพิ่นก็ให้วงกลม 53 กับไอ้ 93 ครับ วงกลม 93 แล้วกันเนาะ 93 กับ 53 หั่นล่ะ เพิ่นว่า คัน 95 มันออกแล้ว เพิ่นว่าจั่งซั้น แม่นอยู่อาจารย์ เล่นง่ายเด้ออาจารย์ เพราะว่ามีเลขออกไปแล้ว มันก็สิเบาลงนะ มันเบาลง แม่น พวกหมอรวยมันก็ได้เบาลง เฮาก็ เอฟซี เฮาก็ตัดเอาติละ 93 กับ 53 หั่น ให้ ครับ ไปกินในทางนำกัน มีไอ้เนาะ หมอรวยเนาะ ครับ ก็เอฟซีเด้อนะครับ ผู้ใดได้ยินได้ฟัง ได้ฟังเด้อเนาะ พอดีอาจารย์เพิ่นได้ อาจารย์ที่เก่งเรื่องของเก่า มาเฮ็ดมาสวดให้นะครับ ครับ ครับ มีมาสวดให้ พอได้ร่วมสร้างองค์พระใหญ่นำอาจารย์สมหมายเด้อนะครับ ทางวัดป่าเฮานี่ล่ะ เพิ่นก็เลยว่าได้มาแล้วนะครับ เป็น 935 ว่าซั่นนะครับ ตัดให้ 93 95 35 นะครับ ตัวกันก็คือ 63 65 นะครับเนาะ หมายถึงว่าเอา 9 นี่กลับหัว ครับผม ครับ เป็นชุดกัน ผม ตัวเน้นเลยเนี่ย ตัวนี้ 93 กับ 35 เนาะอาจารย์ ตัวชัดแจ้ง ตัวหนักหน่วงก็คือ 93 กับ 35 เพิ่นว่า โอ้ ครับผม ให้เป็นเลขไทยเนาะ อาจารย์เนาะ เลขไทย เลขไทยครับ เลขไทย ครับ ผู้ใดมัก ผู้ใดชอบ อยากทำบุญลองเบิ่ง เอาเสี่ยงมาทำบุญนำอาจารย์เบิ่งนะครับ ลองซื้อหาเอาเนาะอาจารย์เนาะ ครับผม ครับผม ตามกำลังทรัพย์ของ มีหลายก็อยากลงทุนก็ลงทุนได้ มีน้อยก็ตามน้อยนะอาจารย์ อาจารย์ก็หาลอตเตอรี่บ่ทันได้อยู่ กำลังสิไปหาคือกันอยู่ หามันได้ 6 ล้านนี่ล่ะวะ หาอย่างเลยอาจารย์นำนี่ หาตอนท้ายเนาะ เอาบุญวาสนามี เทวดาสุขใส่ดอกอาจารย์วาสนามี เพิ่นนี่พลาดยากดอก คันเพิ่นมาเฮ็ดพลาดยากส่วนมาก โอ้ หมอรวย พลาดยากบ่อาจารย์ เคยได้ เคยได้ การเฮ็ดสร้างสิเคยได้ ครับผม แต่บ่จำเป็นบ่เรียกตัวเพิ่นดอก แนวเนี่ยเกรงใจเพิ่น ครับ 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 ก็ลื่นกับแก่นกันมาโดนแล้วเนาะอาจารย์เนาะ โอ้ย หลายปีครับ ครับผม เอาครับ ก็เป็นเรื่องที่ดีเนาะอาจารย์เนาะ ครับ เอา ผม เอฟซี โชคมาลองนำอาจารย์เด้อนะครับ หาได้ซอยเฮ็ดซอยสร้างนำกันนะครับ ขอบคุณอาจารย์หลายที่แบ่งปันแนวทางให้พี่น้อง ครับ เอฟซี ผม นะครับเนาะ เป็นเลข ครับผม ครับ เป็นเลขไอ้รัฐบาลไทยนะครับ ครับ เลขของเก่า ครับ เลขเงินห้าง เลขเหรียญเก่าจั่งซี้ล่ะครับ ครับ 935 ครับผม เป็นเงินสมัยโบราณตั้งแต่ โอ้ย หลายปีเนาะ หมอรวย เป็น 100 ปีพุ้นละ ครับผม เงินเก่า เงินหาเงิน อันใดผมก็บ่เข้าใจนำเพิ่นดอก เงินซุมนี้ ครับ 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 แค่นี้เด้อหมอรวยครับ ครับ เด้อ ครับผม ขอบคุณหลายครับอาจารย์ครับ ที่แบ่งปันครับ ครับผม สวัสดีครับ โชคให้มานำอาจารย์สมหมายเด้อนะครับ เป็นทางเลขรัฐบาลไทย 935 นะ เป็นเงินเก่า ของเก่า เป็นสหธรรมิกเพิ่นนะ เป็นครูบาอาจารย์ที่เก่งเรื่องเฮ็ดของเก่านะครับ เพิ่นว่านำหามาเฮ็ดของเก่าให้โดยเฉพาะ เพื่อว่าอยากเฮ็ดอยากสร้างองค์พระใหญ่กับอาจารย์สมหมายครับ พระอาจารย์วัดป่าเด้อนะครับ เพิ่นว่าให้บ่มีเหตุจำเป็น บ่มีเหตุที่ต้องสร้าง เพิ่นก็บ่ไปรบกวนเพิ่นนะครับเนาะ เอาพี่น้องเอฟซี ผู้ใดมัก ผู้ใดอยากทดสอบ อยากได้ซอยสร้างนะครับ ก็ลองหยอดเพิ่นเด้อนะครับ สามตัวแข็งๆ พี่น้องนะครับ ตัดเล่น เพิ่นว่า 95 ออกไปแล้ว ก็ระวัง 93 35 นะครับ ตัวกันก็คือ 63 65 ขอให้โชคดีมีชัยกับอาจารย์สมหมาย กับพระอาจารย์วัดป่า ร่วมสร้างองค์พระใหญ่นำกันเด้อพี่น้องเอฟซี ก็ขอให้โชคให้หมานสู่ผู้สู่คน เฮงๆ ปังๆ ร่ำๆ รวยๆ นะครับ ขอให้ถืกรางวัลที่ 1 อาจารย์สมหมายก็ว่าจะไปหาลอตเตอรี่อยู่ว่าซั่นนะครับ หาซะได้นะครับ ผู้ใดหาได้กันครับ โชคดีโชคชัยสู่ผู้สู่คน สวัสดีครับ